హాయ్ గాయ్స్! ఈ వీడియో పెట్ లవర్స్ కోసం. పెట్ లవర్స్ మాత్రమే కాదు, అందరి కోసం కూడా. ఇక్కడ చూసారా, మా స్ట్రీట్‌లో డాగ్స్ అన్నీ మా మమ్మీ అక్కడ వాకింగ్ చేస్తుంటే రోడ్డు మీద అవన్నీ వచ్చేసాయి. మా మమ్మీ వాటితో ముచ్చట్లు పెడుతుంది. ఏం లేదు, వాటికి రోజు మమ్మీ, డ్యాడీ ఫుడ్ పెడతారు గైస్. అందుకని అవి చూసారా బయట నించొని అడుగుతున్నాయి. ఈలోపు మా డ్యాడీ అయితే ఫుడ్ కలిపేసి వాటి కోసం వేసేస్తున్నారు. ఇది ఎందుకు నేను వీడియో పోస్ట్ చేస్తున్నాను అంటే, ఇప్పుడు మీ స్ట్రీట్స్‌లో కూడా డాగ్స్ ఉంటాయి కదా! సో, ఇప్పుడు పెట్స్ పెంచుకున్న వాళ్ళకైతే ఆ ఇది తెలుస్తది గైస్. ఇప్పుడు మన ఇంట్లో మన పెట్ ఉంది, మన డాగ్. దానికి ఒక పూట అన్నం పెట్టకపోతే దానికి ఆకలేస్తుందేమో అని మనం ఎంతో ఫీల్ అయిపోతాము. బయటివి అవి కనీసం అడగలేవు కదా ఫుడ్ కావాలి అని. వాటికి రోజు కూడా ఫుడ్ దొరకదు. ఉంటారు, చాలామంది పెట్టేవాళ్ళు ఉంటారు. కొన్ని వాటికి అసలు పాపం ఫుడ్ కూడా ఉండదు. ఇవి చూసారా, ఇక్కడ చిన్న చిన్న బేబీస్ కదా, ఆకలితో ఎంత ఫాస్ట్‌గా తినేస్తున్నాయో. నేను చెప్పేది ఏంటంటే, మీ స్ట్రీట్స్‌లో కూడా ఇలాంటి డాగ్స్ ఏమన్నా ఉంటే రోజు పెట్టమని నేను చెప్పను. వారంలో ఒక 2 టైమ్స్ అన్నా డాగ్స్‌కి ఫుడ్ పెట్టండి. మీరు తినగా మిగిలిందన్నా పాడేయకుండా వాటికి పెట్టండి గైస్. పాపం వాటి ఆకలి తీరుతుంది కదా! సో, ఈ వీడియో నచ్చితే లైక్ చేయండి. డాగ్ లవర్స్‌కి ఈ ఇది తెలుస్తుంది గదా! సో, ఇక్కడ చూసారా మా వాడు బయట తింటుంటే చూస్తుంది. సో, థ్యాంక్ యూ.